প্ৰথমে আমাৰ ভাষা ৰ কোডিয়ে মাৰ্ক আচিব তাৰপৰা গণিত মাৰ্ক বিজ্ঞান পাঠৰ কোডিয়ে মাৰ্ক সামাজিক পাঠৰ কোডিয়ে মাৰ্ক আৰু বৌদ্ধিক দক্ষতাৰ কোডি মাৰ্ক টোটাল এইফ ক্লাছৰে আমি ট'টাল কুৱেশ্যন ডিছকচ কৰিব শহেটি প্ৰশ্ন সম্পূৰ্ণ ডিছকচ কৰিব সমস্তে সবু প্ৰশ্নৰ উত্তৰ দিবা কৰবে দেখিবা কাহাৰ কেতে মাৰ্ক ৰপূৰ্ণ যে ক্লাছ টি লাই নাহি ক্লাছ টি লাইক কৰি দিব চেয়াৰ কৰিবি কুৱশ্চন কমেণ্ট বক্সে লিখিবশ্নৰ সঠিক উত্তৰ কমেণ্টৰে আনচাৰ দাবু চেষ্টা কৰো ৰেডি অতি সমসে নিশ্চিতভাৱে আৰম্ভ কৰি দিব ক্লাছ টি ভে গুড অ'কে চলি আমি কুৱশ্চন আৰ প্ৰথম প্ৰশ্নটি আছো মধুপুৰ কয় କଣ ବୁଝାଯାଏ ଦେଖିବା କେତେ ଜଣ ସଠିକ ଉତ୍ତର ଦେଇପାରୁଛନ୍ତି ଭେରି ଗୁଡ଼ ସମସ୍ତଙ୍କ ଉତ୍ତର ଠିକ ଆସୁଛି ନା ମଧୁପୁର କହିଲେ ଆମେ ମଥୁରାକୁ ବୁଝିବା ଏ ହେବ ସଠିକ ଉତ୍ତର କୋଶ୍ଚନ ନମ୍ବର ଟୁ ଶ୍ରୀକୃଷ୍ଣ ଦାଣ୍ଡରେ ଖେଲୁଥିବା ବେଲର କେଉଁ କଥାକୁ ଯଶୋଦା ସୁମରି ହୋଇଛନ୍ତି ଶ୍ରୀକୃଷ୍ଣ ଦାଣ୍ଡରେ ଖେଲୁଥିବା ବେଲେ କଣ କରିଥାନ୍ତି ଯାହାକୁ ଆମର କିଏ ମା ଯଶୋଦା ମନେ ପକାଉଛନ୍ତି ଦୁଇ ନମ୍ବର ପ୍ରଶ୍ନ ଚାଲ ସମସ୍ତେ ଉତ୍ତର ଦେଇ ଦିଅ ମୁଣ୍ଡରେ ଧୂଲି ପଡ଼ିଥିବା ଅନ୍ୟମାନଙ୍କ ସହିତ କଲି କରିବା ଖେଲରେ ପ୍ରତିଯୋଗିତା କରିବା ଖେଲରେ ମୁହଁ ଶୁଖାଇ ବସିବା ଭେରି ଗୁଡ ସଠିକ ଉତ୍ତରଟି ହେବ ଅପସନ୍ ଦୁଇର ଏ ପ୍ରାଞ୍ଜଳିକା ବହୁତ ବଢିଆ ସମସ୍ତେ ବହୁତ ବଢିଆ ବଢିଆ ଉତ୍ତର ଦେଉଛନ୍ତି ସମସ୍ତେ କରେକ୍ଟ ଆନ୍ସର ଦେଉଛନ୍ତି ଏଠାରେ ଅପସନ୍ ଏ ହେବ ସଠିକ ଉତ୍ତର ନେକ୍ସଟ ବଢିବା ତିନି ନମ୍ବର ପ୍ରଶ୍ନକୁ ଦହି ମୁହାଁଇବା କହିଲେ କଣ ବୁଝାଯାଏ ଦହି ମୁହରେ ଲଗାଇବା ଦହି ବସାଇବା ଖୁଆ ଦଣ୍ଡ ବୁଲାଇ ସରକୁ ଦହିରେ ପରିଣତ କରିବା ଦହି ଦିହ ମୁହଁ ବୋଲି ହେବା ଦହି ମୁହାଇବା ମାନେ କଣ ଭେରି ଗୁଡ଼ ସମ୍ପୂର୍ଣ୍ଣ ସଠିକ ଉତ୍ତର ଆସିଯାଇଛି ସିଏ ହେବ ସଠିକ ଉତ୍ତର ଖୁଆ ଦଣ୍ଡ ବୁଲାଇ ସରକୁ ଦହିରେ ପରିଣତ କରିବା ହେଉଛି ଆମର ଦହି ମୁହାଁଇବା ଠିକ ଅଛି ଯେତେବେଳେ ବୁଝିବା সবু প্ৰশ্নক বুজিচাৰিলাতে সঠিক উত্তৰ বাৰ কৰি পাৰিবা অপচন দেখিকি আমি উত্তৰ দা তাৰপিছত যেতিয়া উত্তৰ হণ্ড্ৰেড পাৰ্চেণ্ট চিঅৰ নহয় সেই যা এই টিক কৰিবি এতিয়া আমি জানিলে চি হেৰা ভলা লাগিলে আমি গোটেই সাইড কু গোটেই ডটছ দৰে আলোচনা কৰিব ক'ত ঠিক নীটা ঠিক কি হ যদি সম্পূৰ্ণ ভাৱে কৰেক হৈ গল ঠিক আমি টিক মাৰ্ক এবাৰ চাৰি নম্বৰ প্ৰশ্ন কোনো প্ৰশ্ন নম্বৰ চাৰি আমাৰ এঠাতে ଯଶୋଦା ଗାଈ ଦୁହିବାକୁ ଗଲାବେଳେ ଶ୍ରୀକୃଷ୍ଣ କିପରି ସାହାଯ୍ୟ କରୁଥିଲେ ଯଶୋଦାଙ୍କୁ ଗାଈ ଦୁହିବାକୁ ଶ୍ରୀକୃଷ୍ଣ କିପରି ସାହାଯ୍ୟ କରୁଥିଲେ ଅପସନ୍ ଦେଖିନିଅ ସମସ୍ତେ ଗାଈର ହାତ ଗୋଡ଼କୁ ଜାବୁଡ଼ି ଧରୁଥିଲେ ବାଛୁରୀକୁ ଧରି ରଖୁଥିଲେ ନା ଶିକା ଓ ଛନ୍ଦ ଆଣି ଯଶୋଦାଙ୍କୁ ଦେଉଥିଲେ ନା ନିଜେ ଗାଈ ଦୁହିଁ ହେଉ ଦେଉଥିଲେ କଣ ହବ ଭେରି ଗୁଡ଼ ଚାରି ନମ୍ବର ସଠିକ ଉତ୍ତରଟି ହେଲା ଅପସନ୍ ସି ହଣ୍ଡ୍ରେଡ୍ ପରସେଣ୍ଟ ସିଓର ଭେରି ଗୁଡ଼ କୋଶ୍ଚନ মা দহি মুহা বেলেগ শ্ৰীকৃষ্ণ মা কণ মাগি খাই ভাল পাওঁ যে দহ মুহ হেউবে শ্ৰীকৃষ্ণ কণ মাগি খাওক মোষ্ট ইম্পৰ্টেণ্ট প্ৰশ্নটা যে দহি মুহব কি লবী খাইব ভেৰি গুড তল সঠিক উত্তৰ টি হব অপচন চি সেই লহণী খাওক দহি খাও নে হেলে লাগে সি হ'ব সঠিক উত্তৰ পাঁচ নম্বৰ প্ৰশ্ন বঢ়িবা ছ নম্বৰ প্ৰশ্ন কুকুৰা গোপ বন্ধু ସବୁ କଥା ଶୁଣିବା ପରେ ଅନନ୍ତଙ୍କ ପ୍ରତିକ୍ରିୟା କଣ ଥିଲା ଗୋପବନ୍ଧୁଙ୍କ ସବୁ କଥା ଶୁଣି ସାରିଲେ ନୋଇ ଗଲା ଆପେ ମଥା ପଦ୍ୟ ସମସ୍ତେ ପଢିଛେ ଗୋପବନ୍ଧୁଙ୍କ ଠାରୁ ସବୁ କଥା ଶୁଣିବା ପରେ ଅନନ୍ତଙ୍କ ପ୍ରତିକ୍ରିୟା କଣ ଥିଲା ଅନନ୍ତ କଣ ପ୍ରତିକ୍ରିୟା କରିଥିଲେ ଛଅ ନମ୍ବର ପ୍ରଶ୍ନ ଭେରି ଗୁଡ଼ ଉତ୍ତର ଦେଇ ସାରିଲେଣି ଆମର କିଛି ଜଣ ଷ୍ଟୁଡେଣ୍ଟ ଯାହାର ସଠିକ ଉତ୍ତରଟି ହେବ ଏଠାରେ ଗୋଟେ ଜିନିଷ ଦେଖ କିଛି ଜଣ ଆମର এ কিন্তু এ হব অত্যন্ত অনন্ত ক্রোধ প্রকাশ করে নাই অনন্ত গাড়ি করে নন্ত চুপচাপ রহলে অনন্ত গোপবন্ধু মু মারে এখানে দিটা জিনিস দেখ কোটা হব সঠিক উত্তর না সি মধ্য হইপরে ডি মধ্যে তো নইগলা আপে মথা মথা নইয অর্থ হোচ্ছে স্মান দেখ বা মুন্ড তল করে দেব মু মার সান জিনিসটা ঠিক আছে তাহলে ডি হব সঠিক উত্তর নেক্স বহিয়া কোয়েশ্চন নম্বর সাত কু ଗୋପବନ୍ଧୁଙ୍କ ମନର କଥା କଣ ଥିଲା ଗୋପବନ୍ଧୁଙ୍କ ମନର କଥା କଣ ଥିଲା ଦେଖିବା କେତେ ଜଣ ଜାଣିଛନ୍ତି ଏବଂ ସଠିକ ଉତ୍ତର ଦେଇପାରୁଛନ୍ତି ଭେରି ଗୁଡ଼ ଅନନ୍ତ ବୁଲି ବୁଲି ଲୋକ ସେବା କରନ୍ତୁ ଅନନ୍ତ ସାଇକେଲ କିଣନ୍ତୁ ଅନନ୍ତ ଲୋକଙ୍କୁ ସାହାଯ୍ୟ କରନ୍ତୁ ଅନନ୍ତ ସୁବିଧାରେ ଯାସ କରନ୍ତୁ ଗୋପବନ୍ଧୁ କଣ ଚାହୁଁଥିଲେ ଅନନ୍ତ ଲୋକଙ୍କର ଆମର ବୁଲି ବୁଲି ଲୋକ ସେବା କରନ୍ତୁ ଏ ହେବ ସଠିକ ଉତ୍ତର ଡି ହବନି সুবিধার যা করত যদি ভাবুলে সে পয়সা দেই থানতে সে সাইকেল কি হব সঠিক উত্তর নেক্সট যা কোয়েশ্চেন নম্বর 8 স্বর্গ সুসমা বা সরগ সুষম কেউ আছে আসে বহিয়া প্রশ্নটা আমি ভারত শিশু আমি স্বর্গ সুসমা বা স্বর্গ সুষম কেউ ঝরিয় আসে সুখিলা অধর হোসর বি হব সঠিক উত্তর নেক্সট বম্বর কোন হিতে আমাৰ প্ৰশ্ন মানক মানুষের লিংক থাকে ଗୋଟେ କୋଶ୍ଚିନ୍ ର ଆଉ ଗୋଟେ କୋଶ୍ଚିନ୍ ର ଉତ୍ତର ଥାଏ ଶୁଖିଲା ଅଧରର ହସକୁ ଗୋପବନ୍ଧୁ କାହା ଠାରୁ ବଡ ବୋଲି କହିଥିଲେ ଓକେ ଏଇଟା ଆମର ଯୋଉଟା କହିଲି ଆମେ ଭାରତର ଶିଶୁର ପାଠ ନୁହଁ ଏଟା ହଉଛି ନଈଗଲା ଆପେ ମଥା ପାଠ ଶୁଖିଲା ଅଧରର ହସକୁ ଗୋପବନ୍ଧୁ କାହା ଠାରୁ ବଡ ବୋଲି କହିଥିଲେ ସ୍ଵର୍ଗ ଠାରୁ ବି ବଡ ଓକେ ସ୍ୱର୍ଗ ସୁଷମା ସ୍ୱର୍ଗର ସୁନ୍ଦର୍ଯ୍ୟ ଠାରୁ ବି ବଡ ଡି ହବ ସଠିକ ଉତ୍ତର ନା ନା ଏଠି ଆଉ ଡି ହବନି ଶୁଣ ଏଠି ଡି ହବନି ସ୍ଵର୍ଗ ଠାରୁ ନୁହେଁ মণিমুক্তাৰ ঝলকঠাৰো শুখিলা অধৰৰ হচা বড় এব সংপূৰ্ণ সঠিক উত্তৰ সেইপাই দেখ যদি এই টিক কৰি দূল কৰি পাৰিব নেকি সেইপাই জছ এমি ডটছ কৰিব যদি ক্লিয়ৰ নহ হণ্ড্ৰেড পাৰ্চেণ্ট ক্লিয়ৰ হেৰাপৰা এতিয়া টিক কৰিব আৰু লিভাই পাৰিব নাই যদি বাইচান্স গোটেই দুইটা জিনিছ মিষ্টেক হ'ল কণ কৰিবা কৰি ক্ৰছ কৰি যোন কাৰেক হৈ থাকিব সেই দাবু চেষ্টা কৰিব কিন্তু ভুল কৰিব ଏବେ ବଢିବା ଦଶ ନମ୍ବର ପ୍ରଶ୍ନକୁ ପ୍ରଶ୍ନ ନମ୍ବର ଦଶ ଦଶ ନମ୍ବର କହିଛି ଆକୁଳ ଆଖିର ଲୁହ କିଏ ପୋଛି ଦେଉଥିଲେ ଆକୁଳ ଆଖିର ଲୁହ କିଏ ପୋଛି ଦେଉଥିଲେ ପ୍ରଚାରକ ଅନନ୍ତ ମିଶ୍ର ଗାଁର ମୁଖିଆ ଲୋକ ନେତାମାନେ ମନ୍ତ୍ରୀମାନେ ଶୀଘ୍ର ଶୀଘ୍ର ଆଲୋଚନା କରିବା ବହୁତ ଗୁଡାଏ ପ୍ରଶ୍ନ ଅଛି ଭେରି ଗୁଡ ପ୍ରଚାରକ ଅନନ୍ତ ମିଶ୍ର নোৱখাই দিন কে খাই সমস্তে আনন্দ উপভোগ কৰোৱা খাই দিন কেস্তে আনন্দ উপভোগ কৰি দেখিবা কেতিয়া সঠিক উত্তৰ দি পাৰিব ভেৰি গুড পিঠা পনা খিৰি পুৰি ডাঙি তৰকাৰী প্ৰভৃতি প্ৰসাদ খাই সি হ'ব সঠিক উত্তৰ নেক্সট বঢ়িবা কুৱান নম্বৰ বাৰ কুকুৰা বার নম্বর প্রশ্ন এটার কেছি আমি খাই জুহার কলে কে বুঝা যায় দেখিবা কতজ জাঁচান পড়ি পরীক্ষা রেখে নাই জুহার কলে কে বুঝা যায় ভেরি গুড সান মানে বড় মানুষ নমস্কার করা কিন্তু কতবে প্রসাদ সেবন করে সারা পরে এ হব সম্পূর্ণ ସଠିକ ଉତ୍ତର ବୁଝିଲା ଓକେ ନେକ୍ସଟ ବଢିବା କୋଶ୍ଚନ ନମ୍ବର ତେରକୁ ତେର ନମ୍ବର ପ୍ରଶ୍ନ ନିମ୍ନୋକ୍ତ କାର୍ଯ୍ୟ ମଧ୍ୟରୁ କେଉଁଠି ଆଗ କରାଯାଏ କେଉଁ କାମଟା ଆଗ କରିବା ଆମେ କେଉଁ କାମଟା ଆଗ କରିବା ମିଳିମିଶି ଭୋଜନ କରିବା ଦିଅ ପୂଜା କରିବା ପିତୃପୁରୁଷଙ୍କୁ ପିଣ୍ଡ ଦାନ କରିବା ଏକତ୍ର ଉପବେଶନ କରିବା କଣ ଭେରି ଗୁଡ୍ ପ୍ରଥମେ ପିତୃପୁରୁଷଙ୍କୁ ପିଣ୍ଡ ଦାନ କରାଯାଏ ତାପରେ ଆମେ ଦିଅ ପୂଜା କରିକି ଭୋଜନ କରିଥାଉ ଚଉଦ ନମ୍ବର ପ୍ରଶ୍ନ ପରିଧାନ କେଉଁ ଅର୍ଥକୁ ବୁଝାଏ ପରିଧାନ କହିଲେ କଣ ବୁଝୁଛ ଭେରି ଗୁଡ ପରିଧାନ କହିଲେ ଆମେ ଜାଣିଛେ ବସ୍ତ୍ର ବା ପରିଧେୟ କରିବା ଯୋଉଟା ଚଉଦ ନମ୍ବର ଯାହାର ସଠିକ ଉତ୍ତରଟି ହେବ ଅପସନ୍ ସି ନେକ୍ସଟ ପଢିବା କୋଶ୍ଚନ ନମ୍ବର ପନ୍ଦରକୁ ପନ୍ଦର ନମ୍ବର ପ୍ରଶ୍ନ ଏଠାରେ କହିଛି ଦେଖ ସମସ୍ତେ ନର ଶବ୍ଦରୁ ଯେଉଁ ଅର୍ଥରେ ନାରୀ ଶବ୍ଦ ହୁଏ ନରରୁ ନାରୀ ଯେମିତିଆ ହେଉଛି ଶିକ୍ଷକରୁ କଣ ହବ ଇମ୍ପୋର୍ଟାଣ୍ଟ ପ୍ରଶ୍ନଟା ପନ୍ଦର ନମ୍ବର ଦେଖିବା କେତେ ଜଣ ସଠିକ ଉତ୍ତର ଦେଇପାରୁଛନ୍ତି ଭେରି ଗୁଡ ଶିକ୍ଷୟିତ୍ରୀ ଡି ହେବ ସଠିକ ଉତ୍ତର ମନେ ରଖିବ ଦୀର୍ଘ କୁ ରହିବ ଏଠି ହସହିକାର ରହିବ ଶିକ୍ଷୟିତ୍ରୀ ନେକ୍ସଟ ପଢିବା କୋଶ୍ଚନ ନମ୍ବର ଷୋହଳ ଷୋହଳ ନମ୍ବର ପ୍ରଶ୍ନ জাপানী মানে দোকান ৰে জি ন আনি নিজ বেগ ৰে জি আনিব কাকি জাপানী মানে নিজ বেগ ৰে কোনো জি আগুড় সঠিক উত্তৰ টি হেৰি আমাৰ পলিথিন কু অযথা ফিঙিব পাৰিব ফিঙিব পাৰিব আৰু জানচে আমি কথা সবু আন ৰখিবা কৰোঁ

পুনৰ চক্ৰণ যোগ্য বৰ্জবস্তু দাহ্য এটা হেৰি দাহ্য হ'ল বাহ্য ন দাহ্য এটা হ'ল অদা্য আজ্য বস্তু আমি জানিছো যৌতা মাটিৰে মিশিব দাহ্য হ'ব তাক আমি সবুজি পকেবা যোন অদা আমি ৰেড কলৰ বা লা ৰ পকেইবা যা আমাৰ পুনৰ চক্ৰণ তাক আমি ব্লু কলৰ ৰে পকে তথ্য উত্তৰ টি অপশন বি সতৰ নম্বৰ বি হব সঠিক উত্তৰ বুজিলা ভেৰি গুড নেক্সট কুৱেশ্যন নম্বৰ অথৰ দা শব্দ টি কেশ কৰে যা কু পোডি হব বা যদি পাৰিব দহ যা পোড়া যায় যা পোড়ী যা পোড়ী নাই দা হিঅ কয় কাহ পোডা যাব সি হ'ব সঠিক উত্তৰ কুৱা উনৈশ জাপানী মানে খাদ্য দ্ৰব্য নষ্ট নকৰিব কণ কৰী মানে খাদ্য দ্ৰব্য নষ্ট নকৰিব কণ কৰি শেটি প্ৰশ্ন ডিছকচ কৰিব শীঘ্ৰ শীঘ্ৰ উত্তৰ দিয়া বহুত টাইম লাগি যাব নহ'লে কম খাদ্য ৰান্ধতি দৰকাৰ দৰকাৰ অনুযায়ী খাদ্য নি খাদ্য ফিঙ্গা ইচ্ছা করেন না ব্যবহার করতে কে করতে ভেরি গুড উনি দরকার অনুযায়ী খাদ্য নিজ যেত খাতে সেটি খাদ্য নি হব সঠিক উত্তর কোশ্চেন টোকিওর রাস্তা গুড়ি চকচক দিশু থাকে আমি কমিটি জাঁবা প্রশ্ন কেউ প্রশ্নটি কহিলে আমি উত্তর পাইবা টোকিওর রাস্তা গুড়ি চকচক দিশু থাকে দেখবা কতজ সঠিক উত্তর দিয়ে পুজো ভেৰি গুড কেও চহৰৰ ৰাস্তা গুড়িক চক চক দিশু ই হ'ব সঠিক উত্তৰ ৰাস্তা গুড়িক কিপিৰিহৰৰ কইনি টকিঅ' চহৰ টি কি কয় এই সম্পূৰ্ণ ঠিক নাই ই হ'ব সঠিক উত্তৰ এটা আমাৰ কোনে প্ৰশ্ন আমি ডিছকচ কৰি চাৰিলে ভাষা বিভাগ বা ওড়িয়া বিভাগ ৰূপতো আলোচনা কৰিব গণিত বিভাগ সমস্তে সমাধান কৰি উত্তৰ দিবা কৰবে প্ৰথম প্ৰশ্ন কুৱেশ্যন নম্বৰ গোটেই চাটৰ দৈৰ্ঘ চাৰি মিটৰ প্ৰস্তি চাণৰ পলস্তৰা কৰিব বৰ্গ মিটৰ দুইশ টকা হিচাপে কেতিয়াবা খচ হব আমি সমস্ত জানচে এই পাৰিব এই ক্ষেত্ৰ ফল নিৰ্ণয় কৰিব বুজি ক্ষেত্ৰফল তো আমাৰ গোটেই আয়ত্তিত্ৰ অ দৈৰ্ঘ চাৰি মিটৰ প্ৰস্থ তিনি মিটৰ এতিয়া প্ৰতী বৰ্গ মিটৰ পৰা আমাক কোন দুইশ টকা খৰচ কৰিবক পাৰিব ক্ষেত্ৰ ফল হৈ দৈৰ্ঘ গুণন প্ৰস্তি গুণন তিনি বাৰ বৰ্গ মিটৰ ବର୍ଗ ବାର ବର୍ଗ ମିଟରକୁ ଦୁଇଶହ ହିସାବରେ ଯଦି ଖର୍ଚ୍ଚ ହେଉଛି ଆମର ବାର ଦୁଣେ ଚବିଶହ ଟଙ୍କା ଏ ହେବ ସଠିକ ଉତ୍ତର ଭେରି ଗୁଡ୍ ସମସ୍ତେ ଉତ୍ତର ଦେଇ ସାରିଲେଣି କୋଶ୍ଚନ ଗୋଟିଏ ବଗିଚାର ଦୈର୍ଘ ପାଞ୍ଚ ମିଟର ପ୍ରସ୍ତ ତିନି ମିଟର ଏଥିରେ ଘାସ ବିଛାଇବାକୁ ବର୍ଗ ମିଟର କୋଡିଏ ଟଙ୍କା ହିସାବରେ କେତେ ଖର୍ଚ୍ଚ ହବ ଏବେ ଉତ୍ତର ଦେଇଦିଅ ଏବେ ବୁଝି ସାରିଛେ ପ୍ରଶ୍ନ ଆମେ ଭେରି ଗୁଡ ବାଇଶ ନମ୍ବର କଣ ହବ ସଠିକ ଉତ୍ତର ডি হ'ব সঠিক উদ্বৰ তিনিশ টকা কাৰণ আমাৰ ক্ষেত্ৰ ফল হৈ গ'ল পাঁচ গুণ ন তিনি দৈৰ্ঘ গুণন প্ৰস্তিটৰ এক মিটৰ কুই কোডিয়ে টকা হিচাপে পোন্ধৰ মিটৰ কুইব পোন্ধৰ গুণে তিৰিশ তিনিশ টকা নেক্সট যোৱা তেইছ নম্বৰ প্ৰশ্ন কোনো গোটেই ফুটবল পঢ়াৰ দৈৰ্ঘ ষ ষোল্ল মিটৰ প্ৰস্ত বাৰ মিটৰ হলে ইয়াৰ ক্ষেত্ৰফল কেতিয়া হ'ব ତ ଗୋଟେ ଜିନିଷ ମନେ ରଖିବେ କ୍ଷେତ୍ରଫଲ ପରିସୀମାରୁ ସବୁ ପ୍ରଶ୍ନ ଆସିବନି ଗୋଟିଏ ପ୍ରଶ୍ନ ଆସିବ କ୍ଷେତ୍ରଫଳ ପରିସୀମାରୁ ବୃତ୍ତରୁ ଆସିବ ଗୋଟିଏ ପ୍ରଶ୍ନ ସ୍ଥାନୀୟ ମାନରୁ ଆସିବ ଗୋଟିଏ ପ୍ରଶ୍ନ ଦଶମିକ ସଂଖ୍ୟାରୁ ଆସିବ ଗୋଟିଏ ପ୍ରଶ୍ନ ତ ଏମିତିଆ ସବୁ ପାଠରୁ ଗୋଟିଏ ଲେଖାଏଁ ପ୍ରଶ୍ନ ଆସିବ ଐକିକ ଧାରାରୁ ହାରାହାରିରୁ ସବୁକୁ ଅଭ୍ୟାସ କରିଥିବେ ଯାଇକି ପ୍ଲେଲିଷ୍ଟରୁ ସବୁ ଭିଡିଓ ଦେଖିନେବେ ଓକେ ତେଇଶ ନମ୍ବର ପ୍ରଶ୍ନ କ୍ଷେତ୍ରଫଳ କଣ ହବ ଦୈର୍ଘ ଗୁଣନ ପ୍ରସ୍ତ ତାହେଲେ ସଠିକ ଉତ୍ତରଟି ହେଉଛି ଅପସନ ସି ଶହେ ବୟାନବେ বর্গমিটর কোশ্চেন নম্বর চব্বিশ গোটি বর্গাকৃতি পড়িয়ার ক্ষেত্রফল চৌষটি বর্গমিটর ইম্পর্টান এমতি আসব গোটি বর্গাকৃতি পড়িয়ার ক্ষেত্রফল হচ্ছে চৌষট্টি বর্গমিটর পরিসীম চব্বিশ নম্বর ভেরি গুড যার পরিসীম হব আমি জানে বর্গাকৃতি ক্ষেত্র দিয়েছি টোটাল হয়ে গেল চৌষট্টি তালে গোটেই বাহু কেতে হ'ব বা গুণন বাহু চৌষষ্ঠি তাৰ গোটেই বাহু হৈ গল আঠ মিটৰ ইয়াৰ পৰিসীমা কোন হব চাৰোটি আঠ কুশাই দিবশটা বতিশ সি সঠিক উত্তৰ নেক্সট কুৱেশ্যন নম্বৰ পঁচিশ গোটেই বৰ্গা কৃতি খেল পঢ়িয়াৰ দৈৰ্ঘ নীটৰ বৰ্গা কৃতি পঢ়িয়া দৈৰ্ঘ যদি নীটৰ হে ক্ষেত্ৰ ফল কেতিয়া হব পঁচিশ নম্বৰ প্ৰশ্ন বাহুগুণন বা ভেৰি গুড ଏକାଶୀ ଏକାଶୀ ବର୍ଗମିଟର ବିଶ୍ୱ ପ୍ରଶ୍ନକୁ କେତୋଟି ତ୍ରିଭୁଜ ଅଛି ଏଟା ମଧ୍ୟ ପଡିବ ସେଟା ବୌଦ୍ଧିକ ଦକ୍ଷତାରେ ଅଛି ନା ଓକେ ଠିକ ଅଛି ଛବିଶ ନମ୍ବର ପ୍ରଶ୍ନ ନିମ୍ନସ୍ଥ କୋଣର ଶୀର୍ଷ ବିନ୍ଦୁ କିଏ ଏଠାରେ ଶୀର୍ଷ ବିନ୍ଦୁ କେଉଁଟା ଓକେ ଭେରି ଗୁଡ଼ ଖବ ଶୀର୍ଷ ବିନ୍ଦୁ ଯେଉଁଟାକୁ ଆମେ କୋଣ କହୁଛେ ବା ଏ ବିନ୍ଦୁ ଅଛି ନେକ୍ସଟ ପଢିବା ସତେଇଶ ନମ୍ବର ପ୍ରଶ୍ନକୁ মূল বিন্দু বিচিষ্ট দুই টি ভি ৰশ্মি দ্বাৰা গঠিত চিত্ৰ কু কয় গোটেই বিন্দু থাকিব আমি ক'লি কয় ভেৰি গুড কয়া নতাইশ নম্বৰ ডি হল সঠিক উত্তৰ কুৱেশ্যন নম্বৰ অথাইশ নিমস্থিত্ৰ কে অখিব ৰশ্মি অথাৰে

নম্বৰখা উভয় দৰে বিস্তুত মাত্ৰ তাৰ আদৌ প্ৰিন্দু নাই তাক কোৱা যায় উভয় দিগৰ বিস্তুত কিন্তু প্ৰান্ত বিচাৰিমি উপ আছো প্ৰশ্ন কুজে এমি উদাহৰণ নেকি গোটেই চিত্ৰ কৰি সমাধান কৰো যাফল সঠিক উত্তৰ বাহিব ভেৰি গুড ইয়াক আমি সৰল ৰেখা বুলি কয় প্ৰান্ত বিঠিক উত্তৰ ঠিক অম্বৰ প্ৰশ্ন ଯେଉଁ ରେଖାର ଗୋଟିଏ ପ୍ରାନ୍ତ ବିନ୍ଦୁ ଅଛି ଅନ୍ୟର ପ୍ରାନ୍ତ ବିନ୍ଦୁ ନାହିଁ ଗୋଟିଏ ପ୍ରାନ୍ତ ବିନ୍ଦୁ ଅଛି ଅନ୍ୟ ପଟେ ବିସ୍ତୃତ ଅଟେ ଏହାକୁ ଆମେ କଣ କହିବା ବି ହେବ ସଠିକ ଉତ୍ତର ଏକତିରିଶ ନମ୍ବର ପ୍ରଶ୍ନ ଗୁଡୁ ପାଖରେ ପଇଁତିରିଶ ହଜାର ଦୁଇଶହ ଟଙ୍କା ଥିଲା କିଟୁ ପାଖରେ ଗୁଡୁ ପାଖରେ ଥିବା ଟଙ୍କା ଠାରୁ ତିନିଶହ ପଚାଶ ଟଙ୍କା କମ୍ ଥିଲା ତେବେ ଦୁହିଁଙ୍କ ପାଖରେ ଥିବା ଟଙ୍କା ମିଶି କେତେ ୟାକୁ ଆମେ ଦୁଇଟା ପ୍ରୋସେସରେ ସମାଧାନ କରିପାରିବା ପ୍ରଥମେ କଣ କରିବା ପଇଁତିରିଶ ହଜାର ଦୁଇଶହକୁ ଦୁଇଥର ଯୋଗ କରିଦେବା ବା ଗୁଣନ ଦୁଇ କରିଦେଲେ ଆମେ ସେଥିରୁ କଣ କରିବା ଯେତିକି ବାହାରିବ ଆମେ ତିନିଶହ ପଚାଶ ଟଙ୍କା କାଟିଦେବା ତ ଆମର ହେଇଗଲା ଚାରିଶହ ସତୁରି ହଜାର ଚାରିଶହ ସେଥିରୁ ତିନିଶହ ପଚାଶ କାଟିଦେଲେ ସତୁରି ହଜାର ପଚାଶ ସି ହବ ସଠିକ ଉତ୍ତର ବୁଝିପାରିଲେ ସି ହବ ସଠିକ ଉତ୍ତର ଭେରିଶର ପ୍ରଶ୍ନକୁ ସୋନି ପାଖରେ ସତେଇଶ ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ଥିଲା ଶ୍ରୀୟା ପାଖରେ ଦୁଇଶହ ପଚାଶ ଟଙ୍କା ଅଧିକ ଥିଲା ଦୁଇ ଜଣଙ୍କର ଟଙ୍କା ମିଶି କେତେ ଏଠାରେ ଓଲଟ୍ରା କରିଦେବା ସହଜ ପ୍ରଶ୍ନଟା ଚାଲ ସମାଧାନ କରିକି କହିଦିଅ କେତେ ହେବ ଉତ୍ତର ବତିଶ ନମ୍ବର ଭେରି ଗୁଡ ଉତ୍ତର ଦେଇ ସାରିଲେଣି ଆମର ଭଲ ଭଲ ଷ୍ଟୁଡେଣ୍ଟ ଗୁଡା

ফেব্ৰুৱাৰী মাছৰে সৈতি হাজাৰ দুইশ সতৈশ টকা জমা কলি দুই মাছৰে মোৰ মোট জমা কেতিয়া হ'ল মোট কেতিয়া হ'ব প্ৰশ্নটা কিন্তু ডিফিকল্ট কুৱেশ্যন আচিব মনে ৰখ সমসে আজি আঠ পি এম ৰে যি গোটেই ক্লাছ হ'ব সমস্তে সেই ক্লাছ কোনো কৰিব জমাৰ মিছ কৰিব আমি মোষ্ট ইম্পৰ্টেণ্ট কুৱেশা পুনি শেহ টি কুৱেশ্যু লাইক কৰি নাই সমস্তে ভেৰি গুড চাল উত্তৰ কৈ দিয় নম্বৰ ভেৰি গুড একত এই দৰমা তেইশ হাজাৰ পাঁচশ টকা ভাষা হেৰি ছবিশ হাজাৰ সাতশ পঞ্চত্তৰিংকা মোট ৰোজাৰ কেতিয়া দিটা যাক মিছাই দিয়ে গুড

सात सात पांच बार दुई रही एक छः तीन नौ एक दस शून्य रचास हजार ऑप्शन ए अब सठिक उत्तर हाँ ना नहीं ठीक अच्छे तो निश्चित भावे समस्त लाइक करदे सारी वेरी गुड जो मैंने करना करदे नेक्स्ट पड़ा पैंतीस नंबर प्रश्न को भल लगे ला, खुशी लगे कि समस्त को भल लगुच ना कि प्रफिट ना लाइक पैंतीस नंबर प्रश्न ବାପୁର ମାସିକ ଦରମା ତେତିଶ ହଜାର ଟଙ୍କା ପପୁର ମାସିକ ଦରମା ଅଠର ହଜାର ଟଙ୍କା ତେବେ ବାପୁ ଓ ପପୁର ମାସିକ ଦରମା କେତେ ଦି ଜଣଙ୍କର ମିଶିକି କେତେ ଭେରି ଗୁଡ ଆମର ତେତିଶ ଓ ଅଠରକୁ ଆମେ ମିଶେଇଦେବା ଏକାବନ ହଜାର ବି ହେଇଗଲା ସଠିକ ଉତ୍ତର গোটেই কুৱেশ্যন আছিল আমাৰ গণিত কি বক্স অধান কোঠি কৰিবৰ কুৱেশ্যন পেপৰ লাষ্ট কু ৰক লেখাই বা ৰখা হেৰি সেইঠাই আমি কম কৰিব হিচাব কৰা এতিয়া আমি ৰফ কাম কৰি উত্তৰ কৰি পাৰিবা ঠিক অতি নম্বৰ প্ৰশ্ন পাঁচ দশমিক দুই তিনি ছিক সংখ্যাৰ আছে স্থানীয় মান হেউ বড় সংখ্যা সান সংখ্যা হই কিংবা যোগ বিযোগ দশমিক সংখ্যার আসব ভগ্ন সংখ্যার বি প্রশ্ন আসব পাঁচ দশমিক তিন দুই ছয় দুই রান্না এখানে দুই রান এক দশাংশ শতাংশ সহস্রাংশ শতাংশ কহিল শহে ভাগ দুই ভাগ যদি বুঝিও নি কমি করি ইয়া প্রথমে দশমিক লিখিদ শূন্য দশমিক শূন্য দুই শূন্য দুই মানে এক রে দিটা শূন্য সি হব সঠিক উত্তর নেক্স পড়া কোশ্চিন নম্বর সৈত দশমিক তিন দুই সাত তিন র স্থানীয় কে এবার আলোচনা করতে তো উত্তর দিয় দেখ সঠিক উত্তর দিয়ে পাব ভেরি গুড যার সঠিক উত্তরটি হব আমার তিন এটি শতাংশ তাহলে তিন বিভক্ত দশ দশ ভাগ সমস্ত জানি সারিথে কেবল আমি ডিসকস করিভন করি কোশ্চেন নম্বর অশ ପାଞ୍ଚ ଦଶମିକ ତିନି ଦୁଇ ଛଅରେ ପାଞ୍ଚର ସ୍ଥାନୀୟମାନ କେତେ ପାଞ୍ଚର ସ୍ଥାନୀୟ ମାନ କେତେ ଭେରି ଗୁଡ୍ ଆମର ପାଞ୍ଚ ଏକ ତାହେଲେ ଏ ହେବ ସମ୍ପୂର୍ଣ୍ଣ ସଠିକ ଉତ୍ତର ବୁଝିପାରିଲେ ନେକ୍ସଟ ବଢିବା କୋଶ୍ଚନ ନମ୍ବର ଥାର୍ଟି ନାଇନ୍କୁ କେଉଁ ସ୍ଥାନର ଡାହାଣରେ ଦଶମିକ ବିନ୍ଦୁ ଦିଆଯାଏ ଡାହାଣ କହିଲେ ବୁଝୁଛ ସମସ୍ତେ ଏଇ ସାଇଡ୍କୁ କେଉଁ ସଂଖ୍ୟା ପରେ ଆମେ ଦଶମିକ ବିନ୍ଦୁ ଦେବା ଭେରି ଗୁଡ ଯାହାର ସଠିକ ଉତ୍ତରଟି ହେବ ନା ଆମର ଏକକ ସ୍ଥାନ ଏ ହେଇଗଲା ସଠିକ ଉତ୍ତର ଥାର୍ଟି ନାଇନ୍ ଏ ହେବ ସଠିକ ଉତ୍ତର ନେକ୍ସଟ କୋଶ୍ଚନ ଗଣିତର ଲାଷ୍ଟ ପ୍ରଶ୍ନଟା ଦଶାଂଶ ସ୍ଥାନର ଡାହାଣକୁ କେଉଁ ସ୍ଥାନ ଆସିବ ମନେକର ଏଠି ଦଶାଂଶ ଆସିଲା ଏଇ ସାଇଡ୍କୁ କେଉଁ ସ୍ଥାନ ରହିବ ଭେରି ଗୁଡ ଶତାଂଶ দশাংশ শতাংশ আছিল থাকে এই হব সঠিক উত্তৰ বুজি পাৰিলে কুৱেশৰ ফান যি আমাৰ বিজ্ঞান বিভাগৰ প্ৰশ্ন আছোঁ চাল দেখিব সঠিক উত্তৰ দিব শীঘ্ৰ শীঘ্ৰ উত্তৰ দিব এতিয়া আমি টাইম নেবানি চিধা মানসিক দক্ষতাৰে অধিক টাইম নেবা আগুঠি নিয়ে পোডি গলে কিব ক্ষত স্থানের বরফ ল যদি আমার কিছু পোড়ি গলা তা আমি কম করে থাকে বুড়াই রক্ষা কিংবা বরফ দাওয়া ওআরএস প্যাকেট কেউ রোগ আবশ্যক আমার ওআরএস প্যাকেটটা কেউ রোগ আবশ্যক হয়ে থাকে ভেরি গুড সি হব সঠিক উত্তর তরল ঝাড়া নেক্সট ব্যাপার কোয়েশ্চন নম্বর ফোর্টি তরল ঝাড়া রোগী প্রাথমিক চিকিৎসা কন আবশ্যক তরল ঝাড়ার প্রাথমিক চিকিৎসা প্রাথমিক চিকিৎসা যা প্রথমে দরকার টিকা লম্বু চিনি চাহা বোতল পাঠিক উত্তর চিনি আজিকাল শরীর তাপমাত্রা মাপি কেউ যন্ত্র বাহারা নি পড় পরীক্ষার আমি আলোচনা করেছি ভেরি গুড ডিজিটাল থার্মোমিটর আমারা সঠিক উত্তরটি হচ্ছে ঠিক আছে পঁয়তালিশ প্রশ্ন সমস্ত উত্তর দিয়ে দিব জ্বর মাপারাপ থমোমিটর কু জিভ তলে বা কাক সন্ধি মিনিট রক্ষা আবশ্যক পর্যন্ত রক্ষা পড়ে থাকে প্রশ্নটা কারণ এটা ভুলে ভেৰি গুড দুই মিনিট বি হ'ব সঠিক উত্তৰ দুই মিনিট পাই ৰখিব পাৰিব কুৱেশ্যন নম্বৰ ফৰ্টিকাৰ কেও অংশ অধিক উৰ্্বৰ হিউমছ যা আমি কৈ থাকে হিউম সেইটা অধিক উৰ্্বৰ কেমৰ উপৰ অংশ ভেৰিগুড এ হ'ব সঠিক উত্তৰ কুৱেশ্যন নম্বৰ ফৰ্টিছেভেন ষড়চালিশ নম্বৰ প্ৰশ্ন গোটেই জংঘলে হৰিণ সংখ্যা কমি গলে কণ হ'ব যদি জংঘলে হৰিণ সংখ্যা কমি গল ত'লে কণ হ'ব এইটাইবি আমি পঢ়ি চাৰিছো ত গোটেই জিনিছ কয়ি পুনি আছে যি মানে ক্লাছ সব এটেণ্ড কৰিন এটেণ্ড কৰি দিয় যে দেখি চাৰিচবি আউৰে লেখা আমাৰ মডেল চেট কু দেখিদেব প্ৰাক্টিছ পেপৰ কু দেখি নব কাৰণ যা সবু প্ৰশ্ন আছুছে এতিয়া কালি গোটেই ক্লাছ ক'ত মোষ্ট ইম্পৰ্টেণ্ট ক্লাছ সেই কু প্ৰাছ কৰি নেব সেই প্ৰশ্ন আছোঁ ভেৰি গুড ষাশ নম্বৰ সঠিক উত্তৰ হ'ব ঘাস উদ্ভিদ সংখ্যা বঢ়ি যাব সি বি হব নে সি হ'ব হৰিণ কমি গলে ঘাস কি খাই বঢ়ি যাব না কোনে ফট নি জীৱ মধ্য কে অপঘটক স্বভোজী পৰভোজিভোজী মৃত পোজ বি অপঘটক পঢ়ি আমি অপঘটক মানে যি আমাৰ মলা জীৱ জন্তু যি অৱশিষ্টাংশ ৰংশ বিলুপ্ত কৰি দিয়ে

সমুদ্রর জলপ্রতন হাসা পাইবনি সমুদ্র কমিবেন এখানে কন হব না বৃষ্টিপাত ঠিক রূপে কে হব না হব না ঠিক কু কোটা এখানে ভুল কোটা অন্বর ফিফটি কেউ মানে খাদ্য প্রস্তুত করে পান দেখ সঠিক উত্তর দিই কেউ মানে নিজ খাদ্য নিজে প্রস্তুত করে পানি

তাহলে নিশ্চিত ভাবে গোটে লেখায় লাইক করে দেবে বহিবা তেপন বা ফিফটি থ্রি নম্বর কোয়েশ্চিন কেউটা ঠিক কেউটা ভুল দেখ সঠিক উত্তর দিই প্রশ্ন আসুচি এখানে না বায়ুস্থান অধিকার করে আপ পার্টি ভিতরে বায়ু নাহি কেউটা ঠিক কেউটা ভুল আচ্ছা গোটে জিনিস দেখায় ওজন নাই অ নিশ্চিতভাবে গ্যাস কেমন ওয়াট্রে মাপি ভুল কাকি দিইটা যাক ঠিক তাহলে আমার প্রথম আকেন্ড ঠিক তিন ভুল অপশন এ হব রাইট আনসার এমিটি প্রশ্ন আসলে কমিটি সমাধান করি ঠিক দেখায়ু স্থান অধিকার করে ভাবে অধিকার করে কারণ বেলুন আমি ভালো বায়ুস্থান অধিকার করুছি আমার পাটি ভিতরে বায়ু অ্যাঁ আমি ফুঙ্ক মারিদে বাহুছি ঠিক আছে বায়ুর ওজন না এটা ভুল কে জানিগলে এক দুই ঠিক আছে তিন নম্বরটা ভুল অুড কোশ্চেন নম্বর থা বোতল রুহ দেলে কেউ গ্যাস বাহারে যেমনি কি আমরা বোতল খোলি গোটে সাউন্ড আসি ফিনা তো সেই যাউন্ড আসে কেউ গ্যাস ওকে যার সঠিক উত্তরটি হব বি অঙ্গার কামল গ্যাস

टायर मानन करे देइ थाए ओके क्वेश्चन नंबर 56 वर्षा जल को माटी भीतर को छाडी ले भूतल जलस्तर भूतल जलस्तर वृद्धि पाइबो यही योजना को हमें कोन कहिबा वर्षा जल को माटी भीतर को देबा योजना को हमें कोन बोली कहिबा पोखरी प्रकल्प वर्षा जल अमोळ प्रकल्प नाली गर्भ प्रकल्प नदी बंध योजना वेरी गुड সঠিক উত্তৰ বৰ্ষা জল অমল প্ৰকল্প কেও ৰাজ্যৰে মোষ্ট ইম্পৰ্টান্ট বাতকৈ না হিমল প্ৰদেশৰে বাধ্যতমূলক কৰা বৰ্ষা জল অমল প্ৰকল্প বাধ্যতামূলক অটে নেক্সট পঢ়িব কুৱেশ্যন নম্বৰ ফিফটি কু সমগ্ৰ কে জল অতি দ্ৰুত কেও জল এঠাণে কেও জল হব কেতি দ্ৰুত গতিৰে হ্ৰাস পাওঁ যিয়ে পঢ়িছ পঞ্চম শ্ৰেণীৰ পাঠ ভালচে সি জানি পাৰিব যিয়ে আমাৰ সব ক্লাছ এটেণ্ড কৰাৰ ডিফিকল্ট হ'ব নেকি ভূতল জল ভেৰি গুড কুৱানঠাৱন দচিবা বা মুহা সময়েৰে পানী পাইপ কু দিনি খোলা ৰখিলে অতি কম ৰে কেতে লিটৰ জল নষ্ট হ'ব পাণি পাইপ কু যদি আমি খোলা ৰখিদে কেতে লিটৰ জল নষ্ট হৈ যাব দুই মিনিট খোলা ৰখি দে ভেৰি গুড তিন রু ছিটর বা তিন লিটর আমি নেই সি হব সঠিক উত্তর এটি 10 লিটার হব না কারণ দুই মিনিট সময় কেলা ওকে ভূপৃষ্ঠরে ভূ অভ্যন্তরের যেত জল গচ্ছিততাংশ রু কম জল মানব সমাজ ব্যবহার করে আমার ভূপৃষ্ঠরে যেতে জল অতেন্ট আমি ব্যবহার করুচে ଓକେ ୱାନ୍ ପରସେଣ୍ଟ ଇଏ ହେବ ସଠିକ ଉତ୍ତର ଯାହାକି ଆମେ ମଧୁର ଜଳ ହିସାବରେ ବ୍ୟବହାର କରୁଛେ ଭୂପୃଷ୍ଠର ଏକ ପରସେଣ୍ଟ ବ୍ୟବହାର କରୁଛେ ଷାଠିଏ ନମ୍ବର ପ୍ରଶ୍ନ କେଉଁଠି ଏକ ଅସୀମ ପ୍ରାକୃତିକ ସମ୍ପଦ ଅଟେ ଏଠି ସହଜ ପ୍ରଶ୍ନ ଅଛି ୟାଠୁ ଡିଫିକଲ୍ଟ କୋଶ୍ଚନ ଆସିବ ଯାହା ଆମେ ଆଉ ଗୋଟେ ମୋଡେଲ୍ ପେପରରେ ଡିସକସ କରିବା ସମସ୍ତେ ନିଶ୍ଚିନ୍ତ ଭାବେ ଆଉ ଥରେ ଜଏନ୍ କରିବେ ରାତି ଏଇଟ୍ ପିଏମ୍ ଗୋଟେ ଲାଇଭ କ୍ଲାସ୍ ହେବ ନିଶ୍ଚିନ୍ତ ଭାବେ ସେଇ କ୍ଲାସ୍କୁ ଜମାରୁ ମିସ୍ କରିବେ ନାହିଁ অসীম প্ৰাকৃতিক সম্পদ যাৰ সমাপ্ত নাই সৰিবন সূৰ্য কি ভেৰিগড বি হব সঠিক উত্তৰ এবাৰ সামাজিক পাঠ উপৰ কিছু প্ৰশ্ন কেওটি এক ভাল অভ্যাস নুহে ষঠিক নম্বৰ প্ৰশ্ন ভাল অভ্যাস নুহে কে ভেৰি গুড নিশ্চিতভাৱে সঠিক উত্তৰ হব আমাৰ বিদ্যালয় কান্থে গারে এটা ভাল অভ্যাস নুষটি নম্বর প্রশ্ন কেউটি ভাল অভ্যাস শীঘ্র শীঘ্র উত্তরদেবে আমি জলদি জলদি আলোচনা কেউটি গোটে ভালো অভ্যাস ভেরি গুড অন্যর শুণব দেব গীত ওন নাম নিম্নরু কেউটি অপরাধ নিরায় নুহ কেউ পন্থাটি আমার অপরাধ নির চারটি অপশন আছে দেখি দিও অপশন এ দিয়েছি ছু চৌদ বর্ষ সমস্ত পিল মগনা শিক্ষা দিয়ে যাব ঠিক আছে মন্দ ও তাকে নিয়ে দুর্ঘটনা গণ মাধ্যমে প্রচারিত হওয়ার দরকার বি দেলা তাপরে দিয়েছি আমার অপশন সি অপরাধী ধরি তার অপরাধপ্রাই দণ্ড দেওয়া অনুচিত তাপরে দিয়েছি বিদ্যালয়ৰ মন্দ অভ্যাসিত অসুবিধা সম্পৰ্কে আলোচনা তৰ্ক কৰা ভেৰিগুড় কাৰণ তাক যদি দণ্ড ন মিলা সি পুনি অপৰাধ কৰিব নিৰাকৰণ হি পাৰিব নেটি ভাল কাম নুহ কেসে কৈ দিয় অপৰাধীক উৎসাহিত কৰিব কাম নহয় এ ভেৰিগড কম্বাৰ অপৰাধ নিৰাকৰণ হৈ পাৰিব আমি কেলে অপৰাধ কমিব আমাৰ চাল দেখি দিয়ক চাৰোটি অপচন কেৰিগুড পি মানে পাঠ পঢ়িব দৰকাৰ কাৰণ শিক্ষা মন ভাল বা দেখাই আমাৰ অপৰাধ নিৰাকৰণ হৈ পাৰিব কেউ মানে বস র মরামতি করতে ছষি নম্বর প্রশ্ন কেউ মানে বস র মরামতি করে ইঞ্জিনিয়র ড্রাইভর কন্ডক্টর মেকানিক প্রথমে আমি উত্তর বাহার করা যেটা উত্তর ঠিক লাগবে সাইড কু যাই দেবা তো মেকানিক ডিএব সঠিক উত্তর কোশ্চেন সেভেন স্বাস্থ্য ক্ষেত্রে কাম কর্মজীবী মানে আমার কি উপকার করে আমার কম কাম করতে আমার ঔষধ দিকে আমি অপরেশন করতে জীবন রক্ষা করে সঠিক উত্তরটা কোদ সিক সেভেন ওকে ভেরি গুড যার সঠিক উত্তরটি হচ্ছে অপশন ডি জীবন রক্ষা করে এইট কেও কৰ্মজীৱী মানৰ যোগ আমি সহজতে অন্য়ৰ জিছ আম হাত পাহন্ত ইম্পটান প্ৰশ্নটা মানে গোটেই স্থানৰ জিছ আম গা অঞ্চলৰেপাৰিবা আম ঘৰে পাই পাৰিবা কেঁ মানে যদি ব্যৱসায় বাণিজ্য কৰি থাকে সঠিক উত্তৰ টি হ'ব অপচন বি ভেৰি গুড অঠিক নম্বৰ বিঠিক উত্তৰ কুৱেশ্যন নম্বৰ প্ৰত্যক্ষ দ্ৰব্য উৎপাদন পাই কেও কৰ্মজীৱী কৰি ন থাকে নিজে দ্ৰব্য উৎপাদন কৰি নাথাকে কি কল কাৰখানে কাম কৰো কাম কৰন বিভাগৰে কাম কৰ দ্ৰব্য উৎপাদন পাই কেৱী কৰি নথ প্ৰত্যক্ষ নিজ পাই শিক্ষা ক্ষেত্ৰৰে শিক্ষা দান কৰাৰ লোক ସତୁରି ନମ୍ବର ପ୍ରଶ୍ନ କର୍ମଜୀବୀ ଏହା କେଉଁ ଅର୍ଥକୁ ପ୍ରକାଶ କରେ କର୍ମ କର୍ମଚାରୀ କର୍ମ କରି ଜୀବିକା ନିର୍ବାହ କରୁଥିବା ବ୍ୟକ୍ତି କର୍ମ କରି ନିଜେ ଜୀବିକା ନିର୍ବାହ କରିବା ସଙ୍ଗେ ସଙ୍ଗେ ଦେଶର ଜନସାଧାରଣଙ୍କର ଉପକାର କରିବା ତ ଉତ୍ତର ପାଇସାରିଥିବେ ସତୁରି ନମ୍ବର ସଠିକ ଉତ୍ତର କଣ ହବ ସହଜ ପ୍ରଶ୍ନଟା ଡିଏ ଆନ୍ସର ଭେରି ଗୁଡ୍

এটি কনফিউজন উত্তর দেছ সমস্ত দেখ কিছি জন কৌ ব্যাঘ্র কিছি জন কুচ পক্ষী তো কন কাজিরঙ্গা সমস্তে জাঁনিছে না নাই চলো আউথার সঠিক উত্তর দিও ভেরি গুড যার সঠিক উত্তরটি হব অপশন সি আমার পক্ষী অভয়া কাজিরঙ্গা কুম্ভীর অভয়ারণ্য কুম্ভীর অভয়ারণ্য ডি হব সঠিক উত্তর পক্ষী হব নাই হ্যাঁ ডি হব সঠিক উত্তর আসাম কন কুম্ভীর অভয়ারণ্য অস ওকে কুম্ভীর ভুলি কুম্ভীর নু গণা গন্ডা অভয়ারণ্য রয়েছে তাসহ পক্ষী অভয়ারণ্য ওকে সি হয়ে গেল সঠিক উত্তর সি পক্ষী অভয়ারণ্য মনে রক ইম্পর্টান প্রশ্নটা আসে আসামরঙ্গার গন্ডা অভয়ারণ্য রয়েছে তাসহ পক্ষী অভয়ারণ্য মধ্যে বুঝি পাল ଓକେ ଭେରି ଗୁଡ଼ ଠିକ୍ ଅଛି ନେକ୍ସଟ ପଢିବା କୋଶ୍ଚନ ସେଭେଣ୍ଟି ଟୁକୁ ତ ଭୁଲ ଉତ୍ତର ଆମେ ବାହାର କରିବା ନିଠିକ ଉତ୍ତର ହିଁ ଡିସକସ୍ କରିବା ବାସ୍ତରି ନମ୍ବର ପ୍ରଶ୍ନ କୁମ୍ଭୀର ମାନଙ୍କ ପାଇଁ ଅଭୟାରଣ୍ୟ ଓଡ଼ିଶାର କେଉଁଠାରେ ଅଛି କୁମ୍ଭୀର ଅଭୟାରଣ୍ୟ ଓଡ଼ିଶାର କେଉଁଠାରେ ଅଛି ଓଡ଼ିଶାର କେଉଁଠାରେ କୁମ୍ଭୀର ଅଭୟାରଣ୍ୟ ଅଛି ଭିତର କନିକା ଓକେ

ଗଣ୍ଡା ଅଭୟାରଣ୍ୟ ଅଛି ମନେ ରଖିବ କିନ୍ତୁ ଓଡ଼ିଶାର କେଉଁଠାରେ ହାତୀ ଅଭୟାରଣ୍ୟ ରହିଛି ସମସ୍ତେ ଜାଣିଛେ ଚନ୍ଦକା ବି ହେବ ସଠିକ ଉତ୍ତର କୁଶ୍ଚନ ନମ୍ବର ପଞ୍ଚସ୍ତରୀ ଜଙ୍ଗଲର ପଶୁପକ୍ଷ ପଶୁପକ୍ଷୀ ସଂଖ୍ୟା କମିଯାଉଛି କାହିଁକି କାହିଁକି ଜଙ୍ଗଲରେ ପଶୁପକ୍ଷୀ ସଂଖ୍ୟା କମିଯାଉଛି ଭେରି ଗୁଡ ଯାହାର ସଠିକ ଉତ୍ତରଟି ହେଇଯିବ ଆମର লোক মানৰ মন ইচ্ছা পশু শিকাৰ যোগ আমাৰ পশুপক্ষী সংখ্যা কমি যাওঁ কুৱেশ্যন নম্বৰ ছয়স্তৰী আগ কুৱেশ্যন আচিব দেশ বিদেশ ভিতৰতজ্য কাৰবাৰ কোনো আমি কি বাণিজ্য কয়া দেশ ভিতৰে দুইটা দেশ মধ্য যামৰ কণ হ'ব বাণিজ্য কাৰবাৰ হেৰি তাক আমি কি বাণিজ্য কয় বহি বাণিজ্য অন্তৰ বাণিজ্য আমদানী ৰপ্তানী বহি বাণিজ্য ভেৰিগুড দে ভিতৰতে হিচাপে গোটেই দেশ ভিতৰতে হিতে আমি অন্তৰ বাণিজ্য কৈ থন্তে কিন্তু গোটেই দেশৰ আছে ব্যৱসায় হলে বহি বাণিজ্য আনিবা আমদানি পঠাই ৰপ্তানী কুৱেশ্যন নম্বৰী কোন যেতিয়া পৰিমাণ দ্ৰব্য ৰপ্তানি কৰে অধিক পৰিমাণ দ্ৰব্য আমদানি কৰে সেই দেশৰ বাণিজ্য কু আমি কণ কয় বাণিজ্য প্ৰতীক আমাৰ কম পঠাওক বেছি আনুচি

ଗୋଟିଏ ଦେଶର ଆମଦାନୀ ଓ ରପ୍ତାନୀ ଦ୍ରବ୍ୟର ମୂଲ୍ୟ ଯଦି ସମାନ ସମାନ ରହେ ସେ ଦେଶର ବାଣିଜ୍ୟକୁ କଣ କୁହାଯାଇ ପାରିବ ବୁଝିଉଛି ଗୋଟିଏ ଦେଶର ଆମଦାନୀ ଓ ରପ୍ତାନୀ ଦ୍ରବ୍ୟର ମୂଲ୍ୟ ଯଦି ସମାନ ସମାନ ରହେ ତାକୁ କଣ କହିବା ଓଲଟା ପୋଲଟା ହଉଥିଲେ ଆମେ ଅନୁକୂଳ ପ୍ରତିକୂଳ କହୁଥିଲେ ଯଦି ସମାନ ସମାନ ରହିଲେ ତାକୁ କଣ କହିବା ଅପସନ ଟା ଦେଖିଦିଅ ସମସ୍ତେ ଭାରସାମ୍ୟ ଅନୁକୂଳ ପ୍ରତିକୂଳ ବ୍ୟବସାୟ ଭାରସାମ୍ୟ ହବ ସଠିକ ଉତ୍ତର ଏ ଅଶୀ ନମ୍ବର ଲାଷ୍ଟ କ୍ୱଚନଟା ସାମାଜିକ ବିଜ୍ଞାନର ଭାରତ କେଉଁ ଜିନିଷ ବିଦେଶକୁ ରପ୍ତାନୀ କରେ ବିଦେଶକୁ ପଠାଇଥାଏ ପ୍ରଶ୍ନଟା ସମସ୍ତେ ଜାଣିଥିବ ଓକେ ଭେରି ଗୁଡ ଠିକ ଅଛି ଯାହାର ସଠିକ ଉତ୍ତରଟି ହେଇଗଲା କଣ ଆମର না সঠিক উত্তরটি হইগাল মাঙ্গানিজ মাঙ্গানিজ আমার পঠে থাকে ভারত সি ওকে ডি কুচ তোমাকে চাউল ঠিক অস্ট বহিবা আমি বৌদ্ধিক দক্ষতা মোস্ট ইম্পর্টা চ্যাপ্টর এ সমস্ত ফুল মার্ক চেষ্টা করি ডে কর নি শীঘ্র শীঘ্র উত্তর দিও এটি যদি এই ক্রমে আসুক্স কম আসব চিত্রটা দেখি দিও একাশি নম্বর উত্তর কন হব ভেৰি গুড আমাৰ কণ হৈছে দেখ ত্ৰিভুজ সমান অঁ কলা অংশ এতিয়া তলকু আছিল এঠিকি আছিল পুনি এই চাইড কু আচিব ত্ৰিভুজ হৈ গ'ল কলা অংশ এইখিদে আমাৰ যি ডটছ বা বিন্দু ঠাই এঠি ঠাই তাৰপৰা এঠিকি আছে তাৰপৰা এঠিকি আছে পুনি তলকু আচিব ত'লে চিত্ৰ আমাৰ সম্পূৰ্ণ সঠিক হৈ যাব অপচন চি বুজিহে কেমি মোক সমাধান কলি ভেৰি গুড নেক্সট বঢ়িবা কুৱেশ্যন নম্বৰ এই বয়াশী নম্বৰ প্ৰশ্নটো ବୟସୀ ନମ୍ବର ପ୍ରଶ୍ନ କ'ଣ କହିଛି ଆମର ପ୍ଲସ୍ ପ୍ଲସ୍ ମାଇନସ୍ ମାଇନସ ପ୍ଲସ୍ ପ୍ଲସ୍ ମାଇନସ ମାଇନସ ଦେଇଛି ତାହେଲେ ସଠିକ ଉତ୍ତର କଣ ହେବ ଉତ୍ତର ଦେଇଦିଅ ସମସ୍ତେ ଭେରି ଗୁଡ୍ ଉତ୍ତର ଦେଇଦେଲେଣି ଏ ହେବ ସଠିକ ଉତ୍ତର ଆମର କଣ ଅଛି ଦେଖ ଉପରେ ଥିଲା ତ ଉପରେ ତଳେ ଥିଲା ସାଇଡ୍ ସାଇଡ୍ କୁ ରହିଲା ସାଇଡ୍ ସାଇଡ୍ କୁ ରହିଲା ତଳେ ତଳେ ଅଛି ତାହେଲେ ଏଇ ସାଇଡ୍ କୁ ରହିବ ନିଶ୍ଚିତ ଭାବେ ଦିଟା ପ୍ଲସ୍ ଏ ସାଇଡ କୁ ଦିଟା ମାଇନସ ରହିବ କୋଶ୍ଚିନ୍ ନମ୍ବର ତେୟାଶୀ ପ୍ରଶ୍ନର ଉତ୍ତର ସମସ୍ତେ କହିଦିଅ ଦେଖିବା କେତେ ଜଣ ସଠିକ ଉତ୍ତର ଦେଇପାରୁଛନ୍ତି ଟିକେ ଟାଇମ ଦେବି କାରଣ ମାନସିକ ଦକ୍ଷତା ଆମେ ଭଲସେ ପଢିବାକୁ ପଡିବ ଭେରି ଗୁଡ୍ ତ ତେୟାଅଶୀ ନମ୍ବର ସଠିକ ଉତ୍ତର ହେଇଗଲା କଣ ନା ଆମର ଦେଖ ପ୍ରଥମେ ଗୋଟେ ଅଂଶ କଲା ଥିଲା ଦିଟା ଅଂଶ ଆସିଲା ତିନୋଟି ଅଂଶ ତାପରେ ଚାରିଟା ଅଂଶ ଯାକ ହେଇଯିବ ଡି ହେବ ସଠିକ ଉତ୍ତର ଯୋଉଠାରେ କି ଆମର ଦେଖ ଏମିତି ଗାର୍ ଗାର ବାଲା ରହିବ ଉପରେ ଡାର୍କ ରହିବ ସାଇଡକୁ ଏମିତି ଆମର କ୍ରସ୍ ଚିହ୍ନ ହେଇକି ରହିବ ଠିକ ଅଛି ଭେରି ଗୁଡ୍ ପଢିବା କୋର୍ ଚଉରାଶି ପ୍ରଶ୍ନ ଚିତ୍ର ଟା ଦେଖିଦିଅ ସମସ୍ତେ ପ୍ରଥମେ ଦେଖ କଣ ହେଇଛି ନା ବୃତ ଥିଲା ଉପରେ ଅଛି ବର୍ଗ ଚିତ୍ର ବୃତ ଗାର ରେଖା ଥିଲା ଏଠି ଓଲଟା ହେଇଗଲା ବୃତ ବାହାରକୁ ଆସିଲା ଆମର ବର୍ଗ ଚିତ୍ର ଭିତରକୁ ଗଲା ଗାର ରହିଲା ଏଠି ମଧ୍ୟ ଓଲଟା ହେବ ବୃତ ବାହାରେ ରହିବ তারপরে বর্গচিত্র রে চৌরাশি কী হব সঠিক উত্তর কোয়ান সমস্ত শীঘ্র শীঘ্র নম্বর এইভ উত্তর দিটা বিন্দু এক দুই তিন চার পাঁচটা বিন্দু এক দুই তিন চার পাঁচ সাতটা বিন্দু তাপরে এটা আমার মৌলিক সংখ্যা হিসাবে যাচ্ছি দুই থিলা লাঁচ আসা ସାତ ଆସିଲା ତାପରେ କେତେଟା ବିନ୍ଦୁ ଆସିବ ମ୍ୟାକ୍ସିମମ୍ ବିନ୍ଦୁ ଆସିବ ଭେରି ଗୁଡ୍ କିନ୍ତୁ ଅଧା ଅଂଶ ଥିଲେ ହାଫ୍ ଅଂଶ ସବୁ ଅଂଶ ଘଟିଯିବ ସି ହବ ସଠିକ ଉତ୍ତର କୋଶ୍ଚନ ଚିତ୍ର ଟାକୁ ସମ୍ପୂର୍ଣ୍ଣ କରିବାକୁ ହେଲେ ଆମେ କେଉଁ ଅଂଶ ବ୍ୟବହାର କରିବା ଏଠାରେ କହିଦିଅ ଏଠି ଆମେ କଣ ବ୍ୟବହାର କଲେ ଚିତ୍ର ସମ୍ପୂର୍ଣ୍ଣ ହବ ଏମିତି ପ୍ରଶ୍ନ ଆସିଲେ ଆମେ ଚିତ୍ର କରିକି ସମାଧାନ କରିପାରିବା ନିଶ୍ଚିନ୍ତ ଭାବେ ହେଇଗଲା

ভেৰিগড আমাৰ এইটি নাই কিবা এমি চিত্ৰ বিৰ কম্বৰ নাই নম্বৰ প্ৰশ্ন সহজ প্ৰশ্ন এতিয়া আছোঁ কিন্তু ডিফিকল্ট আচিব মনে ৰখিব সমস্তে অকে ଭେରି ଗୁଡ଼୍ ସି ହେଇଗଲା ସଠିକ ଉତ୍ତର ଠିକ ଅଛି ବଢିବା ଆଗକୁ କ୍ୱଶ୍ଚ ନମ୍ବର ନାଇଣ୍ଟି ୱାନ୍ ଏବେ ଟିକେ ଦେଖ ମ୍ୟାଲେରିଆ ମଶା ମଶା ଯୋଗୁଁ ମ୍ୟାଲେରିଆ ରୋଗ ହେଇଥାଏ ଆଉ କାହା ଯୋଗୁଁ କ'ଣ ହେବ ଏଠି ଦେଖିବା କେତେ ଗଣ ସଠିକ ଉତ୍ତର ଦେଇପାରିବେ କୋଶ୍ଚନ ନମ୍ବର ନାଇଣ୍ଟି ୱାନ୍ ଭେରି ଗୁଡ଼ ମାଛି ଯୋଗୁଁ ହଇଜା ରୋଗ ସି ହେବ ସଠିକ ଉତ୍ତର ହେଉଛି ନା ନାହିଁ କୋଶ୍ଚନ ନମ୍ବର ନାଇଣ୍ଟି ଟୁ ବହୁତ ବଢ଼ିଆ ରୋଗୀ ଡାକ୍ତର ପାଖକୁ ଯାଇଥାଏ ଆଉ କିଏ କାହା ପାଖକୁ ଯିବ ସମ୍ପର୍କ ବାହାର କରିଦେଲେ ଉତ୍ତର ସଠିକ୍ ଆସିଯିବ ଚାଲ ଉତ୍ତର ଦେଇଦିଅ ସମସ୍ତେ ରୋଗୀ ଡାକ୍ତର ପାଖକୁ ଗଲେ କିଏ କାହା ପାଖକୁ ଚୋର ପୁଲିସ୍ ପାଖକୁ ଯିବ କି ଛାତ୍ର ଶିକ୍ଷକ ପାଖକୁ ଯିବ କି ମନ୍ତ୍ରୀ ରାଜ୍ୟପାଳ ପାଖକୁ ଯିବ କି ରୋଗ ଔଷଧ ପାଖକୁ ଯିବ କି କ'ଣ ହେବ ସଠିକ ଉତ୍ତର ଭେରି ଗୁଡ଼୍ ଛାତ୍ର ଆମର ଶିକ୍ଷକ ପାଖକୁ ଯିବେ ବିଇଗଲା ସଠିକ ଉତ୍ତର କୋଶ୍ଚନ ନମ୍ବର ନାଇଣ୍ଟି ଥ୍ରୀ ଗୌଡ଼ ଗୌଡ଼ୁଣୀ ଏଇଟା ଇମ୍ପୋର୍ଟାଣ୍ଟ ପ୍ରଶ୍ନଟା ଗୌଡ଼ ଗୌଡ଼ୁଣୀ ରାଜା ରାଣୀ ଚାକର ଚାକରାଣୀ ଡାକ୍ତର ଡାକ୍ତରାଣୀ ମାଷ୍ଟର ମାଷ୍ଟର ରାଣୀ କ'ଣ ହେବ ଗୌଡ଼ଙ୍କର ସ୍ତ୍ରୀକୁ ଆମେ କହିଲେ ଗୌଡ଼ୁଣୀ ଠିକ୍ ସେମିତି ଆଉ କାହା ଚାକରର ସ୍ତ୍ରୀକୁ ଚାକରାଣୀ କହିପାରିବାନି ଡାକ୍ତରର ସ୍ତ୍ରୀକୁ ଡାକ୍ତରାଣୀ କହିବାନି ମାଷ୍ଟରର ସ୍ତ୍ରୀକୁ ମାଷ୍ଟରାଣୀ କହିପାରିବାନି କିନ୍ତୁ ରାଜାଙ୍କର ସ୍ତ୍ରୀକୁ ଆମେ ରାଣୀ ବୋଲି କହିପାରିବା ଏ ହେବ ସଠିକ୍ ଉତ୍ତର ମନେ ରଖ ଏମିତିଆ ପ୍ରଶ୍ନ ଆସିଲେ ଭଲସେ ସମାଧାନ କରିବ ନେକ୍ସଟ କ୍ୱଶ୍ଚନ ନମ୍ବର ନାଇଣ୍ଟି ଫୋର୍ ସମ୍ପର୍କ ଉପରେ ପ୍ରଶ୍ନଟା ଆସିଛି ଦେଖିବା କେତେଜଣ ସେଠିକି ଉତ୍ତର ଦେଇପାରିବେ ଏଠି କହିଛି ଖଉଣୀ କେମିତି ସମାଧାନ କରିବ ମୁଁ କହିଦେବି ମନେ ରଖିବ ଖ ଗର ଝିଅ କିନ୍ତୁ କ ଗର ଝିଅ ନୁହେଁ ତେବେ କ ଓ ଗର ସମ୍ପର୍କ କଣ ଚାଲ ଏଠି ଆମେ କରିଦେବା ଖଟା ହେଇଗଲା କ ର ଭଉଣୀ ଏମିତି ଲେଖିଦେବ ହେଲା ତାପରେ କହିଛି ଖା ଗର ଝିଅ ଏ ଖଟା ହେଇଗଲା ଗର ଝିଅ ନୁହେଁ କଟା ଝିଅ ନୁହେଁ ଅତଏବ ଗର ଝିଅ ନୁହେଁ ତାହେଲେ ପୁଅ ନିଶ୍ଚିତ ଭାବେ ତେବେ କ ଆଉ ଗ ମଧ୍ୟରେ ସମ୍ପର୍କ କଣ କ ଗର କଣ ଗର କଣ ହବ ନିଶ୍ଚିତ ଭାବେ କଣ ହବ ପୁଅ ହବ ସି ହବ ସଠିକ ଉତ୍ତର ନମ୍ବର ନାଇଣ୍ଟି ଫାଇଭ ପଞ୍ଚାନବେ ନମ୍ବର ପ୍ରଶ୍ନ মধুৰ ওজন গোপালৰ ওজন ঠাৰ কম কিন্তু হৰি ঠাৰ অধিক এই প্ৰশ্নবি কেমি সমাধান কৰিবি আমি শিখিছো গোপাল মাধৱৰ ওজন সমান তেতিয়া হৰি আৰু মাধৱ মধ্য কাহাৰ ওজন অধিক প্ৰশ্নটা বুজি নিধান কৰিব মধুৰ ওজন গোপাল ওজন ঠাৰু কম তো গোপালৰ অধিক হ'ল মধুৰ কম হ'ল কিন্তু হৰি অধিক হৰি মধুৰ ওজন অধিক হৰিৰ কম হৈ গ'ল মধুৰ বেছি গোপালৰ বেছি গোপাল মাধৱৰ ওজন সমান এটি গোপাল অধব এবে কুহ হরি ও মাধব মধ্যে ওজন অধিক হরি মাধব মধ্যে কাহার ওজন অধিক নিশ্চিন্ত ভাবে মাধব এ হইগাল সঠিক উত্তর এই প্রোসেস লেখিক করি হলা নেয় কোয়েশ্চন প্রশ্ন এ বি রৌণী পুজো প্রশ্ন কমিটি সমাধান করা কাল ভৌণী বি সি রিও বিটা সি রিও অতএব বি গোটে কন হইলা ঝিও পুই সি ডি রি রী হইগাল সি অতএব বি এর মধ্যে মা হইগাল সি এবার কোয়েশ্চেন আসিলা ডি ও এ মধ্যে সম্পর্ক কে গুড ডিটা এর কন হব প্রশ্নটা কু বুঝব হা নেট যা কোয়েশন ଏବେ ସମସ୍ତେ ଉତ୍ତର ଦେଇଦେବ ଏଇ ପ୍ରଶ୍ନଟା କାରଣ ଆମେ ଅଲରେଡି ଡିସକସ୍ କରିସାରିଛେ କେମିତି ଆଲୋଚନା କରିବା ପ୍ରଶ୍ନଟା ଆମକୁ କହିଦେଉଛି କ ଖ ଠାରୁ ଧନୀ ମାତ୍ର ଗ ଠାରୁ ଗରିବ ଗ ଖ ଠାରୁ ଧନୀ ମାତ୍ର ଘ ଠାରୁ ଗରିବ ତାହେଲେ ସବୁଠାରୁ ଧନୀ କିଏ ଭେରି ଗୁଡ୍ ଘ ହେବ ସଠିକ ଉତ୍ତର ନାଇଣ୍ଟି ଏଇଟ ନମ୍ବର ପ୍ରଶ୍ନ ପୂର୍ଣ୍ଣିମା ଚନ୍ଦ୍ରଗ୍ରହଣ ପୂର୍ଣ୍ଣିମାରେ ଚନ୍ଦ୍ରଗ୍ରହଣକୁ କହୁଛି ଅମାବାସ୍ୟାଟା କଣ ହବ

লাস্ট কোয়েশনটা আমি শহেটি কোশ্চেন পুরা ডিসকস করে তো নিশ্চিন্ত ভাবে এত এক সমস্ত পাখো কি সমস্ত নিশ্চিতভাবে ক্লাসটি সরিলামাত্রে সমস্ত লাইক বটন কু প্রেস করে ঠিক আছে ভেরি গুড তো পুঁ কী আমার নেক্সট ক্লাস জয়েন করি সমস্ত এইট পিএম রে মোস্ট ইম্পর্টান ক্লাস হব আপনি ডিসকস করে দেব আর বৃত্তি পরীক্ষার ভালো ঠিক আছে তো শহে নম্বর প্রশ্ন উত্তর কখনো কাজ কল আমার ব্রজরাজ নগরের অব সঠিক আশা কৰোঁ ক্লাছ টিভাৱে সমস্ত ভাল লাগি থিং লাগিব ক্লাছ টি ভাল লাগিছিলে লাইক কৰিবে যি মানে চেনেল চব্সক্ৰাইব নহ'লে সবসক্ৰাইব কৰি নোটিকেশ্যন বটন অলৰে চেট কৰি দিব দেখাবা পুনি নেক্সট ক্লাছে থংক ইউ ফৰ ৱাচিং এ যায় সমস্ত পেচেন্স লি ক্লাছ দেখুওৱে বহুত ভাল লাগিলে খুচি লাগিলে নেক্সট ক্লাছৰে পুনি দেখা হ'ব ধন্যবাদ